อาจจักรบสงครามเลยไหล่ เบาสูงใหญ่ปอต๋าม อันมีงาเงยงาม ดั่งหูราจารอดราช ใจ๋กล้าอาจอดทำ ตังเครื่องผ้าดำงามอันใหญ่ หมอจ๊างใส่ตังกวาน ควันจะนานใหญ่น้อย ทูล 500 ขกุลหลาย ตังเครื่องผายปอดไป เต้าเอาใส่ตานไป แก่พราหมณ์ลูกไก๋มาหม้อ ดังฤๅเต้าเบากึ๊ดต่อ เมืองต๋อนนี้จา ขวัญตังหลายกล่าวแล้ว ไหว้พระบาทแก้วเจินจา ด้วยคาถาดังนี้ว่า อันนาปานัญจา สุตัญจา วัฏฏา เสนาสนานิจา เอตังโข ตานาปฏิรูปัง เอตังโข พรหมนาราหัง ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า จะเริ่ม ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลาย จุ๊ต๋นจุ๊องค์ เจริญสุข เจริญธรรม จุ่งได้บังเกิดมีแก่ต้านพุทธศาสนิกชนตังหลาย ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน ในระบบคลื่น FM 104.50 เมกะเฮิรตซ์ ในภาคบ่ายวันนี้ ก็มาตกต๋ากาละเวลาของธรรมะวัดสลีโสดา พระอารามหลวง ตี้ได้ฮับถวายเวลาจากสถานีวิทยุ ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานี เจ้าอาวาสวัดฝายหินได้มอบป๋งปั๋นเวลาหื้อกับวัดสลีโสดา ในวันจั๋นทร์ วันอังคาร วันพุธ วันศุกร์ ก็ถือว่าเป๋นงานเผยแผ่ธรรมะในจังหวัดเจียงใหม่ แล้วก็งานคณะสงฆ์ตี้ได้อยู่ร่วมกั๋นในต๋ำบลสุเตพตวย ก็ขออนุโมทนาตี้ได้ถวายเวลามอบปั๋นหื้อ เพื่อได้มาอู้มาจ๋า ได้ประสานข่าวงานต่างๆ ใน คณะสงฆ์ก็ดี ในต๋ำบลก็ดี และก็มีกิจกรรมงานพระพุทธศาสนาของวัดสลีโสดา พร้อมกับงานเจ้าเขา ซึ่งเป๋นพระธรรมาจาริก เปื้อหื้อปี้น้องต้านสาธุชนได้ฮู้ได้ทราบในก๋านทำงานของคณะวัดศรีโสดาพระธรรมาจาริกตวย วันนี้เป๋นวันอังคารตี้ 8 ตุลาคม พุทธศักราช 2567 ได้มาปะมาปบปี้น้องต้านคนฟังตังหลาย 2-3 วันตี้ผ่านมา วันตี้ 4 เถิงวันตี้ 7 อาตมาภาพต้านพระครูปัญญาสังฆการได้เดินตางไปร่วมกิจกรรม งานตานก๋วยสลาก วัดเบญจมบพิตร ดุสิตวนาราม กรุงเทพมหานคร ซึ่งพระเดชพระคุณต้านอาจ๋ารย์เจ้าคุณพระธรรมวชิราธิบดี เจ้าอาวาสวัดเบญจมบพิตร ดำรงต๋ำแหน่งเป๋นประธานคณะพระธรรมาจาริก พร้อมกั๋นนั้นก็เป๋นเลขานุการเจ้าคณะใหญ่หนเหนือ เจ้าคณะภาค 17 หนใต้ แล้วก็ได้เป๋นผู้มอบถวายสถานตี้หื้อคณะสงฆ์ คณะศรัทธา สมาคมจาวเหนือแห่งประเทศไทย ได้จัดกิจกรรมทำบุญประเวณีตานก๋วยสลากของปื๊นบ้านล้านนาของเฮา ก๋านตานก๋วยสลากก็ได้มีศรัทธาญาติโยมมากั๋นนักพอสมควร ตี้ถือว่าเป๋นคนเมืองตี้อยู่ในกรุงเทพฯ ก็ดี อยู่ในใก้ๆ กรุงเทพฯ หรือว่าอยู่ตางภาคเหนือเฮานี่ ก็เดินทางไปร่วมกั๋นมากหน้าหลายต๋า ศรัทธาญาติโยม อาตมาภาพก็ไปหันว่าเป๋นสิ่งตี้ปี้น้องจาวเหนือของเฮานั้นได้ทำบุญกั๋นมากมายก่ายก๋อง เปิ้นก็จะแบ่งกั๋นไปเป๋นจังหวัด โดยเฉพาะเป๋นหลักก็คือจังหวัดเจียงฮาย ตั้งแต่เจ้าพระคุณสมเด็จพระพุทธชินวงศ์ หลวงพ่อเป๋นผู้เริ่มก่อตั้งก๋านจัดตานก๋วยสลาก กับสมาคมจาวเหนือตี้ได้ตั้งกลุ่มกั๋นขึ้นตี้กรุงเทพฯ ได้มีจังหวัดเจียงฮาย จังหวัดเจียงใหม่ จังหวัดลำปาง พะเยา ลำปูน แป้ น่าน จังหวัดตาก และก็มีอุตรดิตถ์มาร่วมในปี๋นี้ และก็มีพระธรรมาจาริกร่วมกับจังหวัดตาก ไปร่วมกั๋นตี้วัดเบญจมบพิตร ญาติโยมตังหลายตี้เป๋นคนเมืองไปอยู่ตั้งแต่หนุ่มแต่น้อย ก็มาเถิงปัจจุบันก็อาวุโส 70 80 ก็มี 40-50 ก็มี 30 20 ก็มี ก็ไปร่วมกั๋น งานก็เริ่มตั้งแต่วันตี้ 4 เปิ้นก็มีเต็นท์น่ะ เปิ้นเรียกว่ามีซุ้ม มีเต็นท์ ปะรำของใผของมัน ปะรำผำเต็นท์ของแต่ละจังหวัด จังหวัดก็จะมีก๋วยสลาก มีต้นสลาก เอาจัดไว้หื้อหันว่ารูปแบบก๋านตานสลากเป๋นลักษณะอย่างใด ก็จะมีก๋วยสลาก ก๋วยหลวง ก๋วยขี้ปุ๋ม ก๋วยต๋าแหลวเนี่ย ญาติโยม ตี้บรรจุของกิ๋นต่างๆ นานาเอาไว้ใส่ในก๋วย เป๋นประเภทก๋วยหลวง ก๋วยน้อยก็คือก๋วยขี้ปุ๋ม แล้วก็มีต้นสลาก ต้นกั๋นตี้ห้อยสะปะของกิ๋นของใจ๊ เป๋นต้นกั๋นขึ้น มีก๋านประดับประดา งดงาม ในแต่ละปะรำผำเต็นท์ของจังหวัดใผจังหวัดมัน ก็จะไปแสดงวัฒนธรรมฝีมือของแต่ละจังหวัดตี้เกยประพฤติปฏิบัติกั๋น แต่ว่าก๋านตานสลากนี่แนวตางก็ไปทิศตางเดียวกั๋น แต่ว่าแล้วแต่บางตี้อาจจะแตกต่างกั๋นไปเล็กๆ น้อยๆ แต่มุ่งประสงค์ก็คือก๋านจับฉลาก ญาติโยม คือก๋านแบ่งก๋านจับฉลาก ซึ่งบ่ได้เจาะจงว่าเป๋นตานหื้อพระสงฆ์องค์เจ้ารูปใด ต่างก็ขวนขวาย หากวยสลากมาเขียนเส้น เขียนเส้นสลาก สุตินนัง วัตตะเมตานัง สลากภัตตานัง นิพพานะปัจจโย โหนตุโน นิจจัง หมายมีนายแก้วนายคำ ได้ตานกวยสลากนี้ไปหาป้ออุ๊ยแม่หม่อน ขอหื้อผละนาบุญของก๋านหื้อตานกวยสลากภัตนี้ จุ่งไปรอดไปเถิงผู้ตี้ได้ล่วงลับดับขันธ์แด่เต๊อะ อย่างนี้เป๋นต้น ก็มีกวยน้อยก็จะเป๋นเจตนา ตานังกะ อิมินา อะหยังพวกนี้ เปิ้นก็จะเป๋นกำขึ้นต้นก๋านเขียนเส้นสลาก ก็เอาไปจุไปรวมกั๋นตี้เส้นสลาก เปิ้นก็จะมัดเป๋นหมวดเป๋นหมวด แล้วก็สูนเส้น แล้วก็หื้อพระเจ้าพระสงฆ์ได้จับเอา จับเส้นสลาก เอามาหื้อพระสงฆ์องค์เจ้าไปตวยหากวยสลากตี้ญาติโยมนะได้ถวายตาน ก็ได้ฮับแล้วก็จะได้ปั๋นปอนหื้อศรัทธาญาติโยมตวย นี่ก็เป๋นลักษณะก๋านตานสลาก สลากภัตนี่ ตี้เฮาได้ประพฤติปฏิบัติกั๋น ในขณะนี้ปัจจุบันนี้ก็ยังตานกั๋นอยู่ ตั้งแต่เดือน 12 เป็งไป จะไปเถิงก็ประมาณเดือนเกี๋ยง หรือว่าเดือนเกี๋ยงออก เดือนเกี๋ยง ป๋ายเดือนเกี๋ยงหลังพรรษาก็ยังมีอยู่ แต่ก็บ่เถิงกับไปเถิงเดือนยี่ ญาติโยม เพราะว่าบางตี้ก็มีหมู่บ้านนัก ในต๋ำบลใก้เคียงก็มีบ้านนัก ก็จะเติงหัววัดหัววากั๋นนะ นิมนต์พระเจ้าพระสงฆ์ พระ ถ้าบ้านนักก็นิมนต์พระสองรูปสามรูป เณรหกรูปเจ็ดรูปไป ไปฮับเส้นสลาก เปิ้นก็ปากั๋นไป ก็เป๋นก๋านผูกพันสัมพันธ์กั๋นในระหว่างหมู่บ้าน ระหว่างวัดนะ ระหว่างสังคม อันนี้เป๋นก๋านปฏิบัติก๋านตานสลากภัตตี้จาวบ้านล้านนาของเฮาได้ทำกั๋น ถ้าเฮาอู้เถิงสลากภัตประเพณีตี้ทำบุญกั๋น ในพระไตรปิฎกเรียกว่าสลากภัตตะ เป๋นจื้อวิธีถวายตาน ในสลากภัต ถวายตาน สลากภัต สลากภัตถวายตานแก่พระสงฆ์ โดยก๋านจับสลากเพื่อแจกภัตตาหาร หรือปัจจัยวัตถุตี้ได้ฮับจากผู้ศรัทธาถวาย เพื่ออนุเคราะห์แก่ผู้ศรัทธาตี้มีปัจจัยในก๋านทำบุญ บ่จ๋ำกัดมากน้อยประก๋านใดตี้จะได้ถวายแก่พระสงฆ์ได้ทั้งหมด โดยสลากภัตก็นับเนื่องเป๋นสังฆตานตี้มีอานิสงส์ เพราะถือว่าแม้จะตั้งสลาก ก๋วยสลาก หรือว่าสำรับอะหยังต่างๆ ก็เรียกว่าสลากถวายกับภิกษุรูปใดรูปนึ่งตี้จับได้ ก็ย่อมเต้ากับถวายแก่พระสงฆ์ทั้งหมด เพราะสลากตี้จับนั้น พระสงฆ์ทุกรูปในอาราม ในสถานตี้มาฮับนิมนต์นั้น มีสิทธิ์ได้กั๋นทุกรูป นอกจากนั้นสลากภัตก็ยังเป๋นหลักก๋านพระวินัยตี้พระพุทธองค์ทรงวางไว้ เพื่อสร้างจิตสำนึกความเท่าเทียมกั๋น สร้างความเป๋นอันนึ่งอันเดียวกั๋นแก่คณะสงฆ์ ก๋านถวายโดยอุทิศหื้อแก่สงฆ์ โดยอุทิศหื้อเป๋นพระเดียงสงฆ์ ไม่ระบุเฉพาะว่าจะถวายรูปไหน เจ้นก๋านถวายสลากภัต แม้พระจะได้ฮับของตี้ถวายแค่รูปเดียว แต่ก็ถือว่าพระสงฆ์ตี้มาฮับถวายเป๋นพระตี้ได้ฮับมอบหมายจากสงฆ์ ก็นับเป๋นสังฆตานตี้สมบูรณ์เช่นกั๋น ในประเทศไทยมีพิธีก๋านตานสลากภัต ซึ่งตางล้านนาไทยภาคเหนือ จะเรียกว่าประเพณีตานก๋วยสลาก นิยมปฏิบัติกั๋นตั้งแต่เดือน 12 เหนือ ไปเถิงต้นเดือนยี่ ก็ของทุกปี๋ สาเหตุตี้ปฏิบัติกั๋นเช่นนี้ก็เพราะว่าเป๋นระยะเวลาตี้จาวบ้านได้ ทำก๋านเกษตร ทำนาทำไร่กั๋นเสร็จแล้ว หยุดพักผ่อน พระสงฆ์ก็จ๋ำพรรษาอยู่ในวัดบ่ได้ไปไหน โดยมีก๋านรวมตั๋วของคณะสงฆ์ คณะศรัทธาหมู่บ้าน ได้นำผลหมากรากไม้ อาหารคาวหวาน รวมทั้งเครื่องไทยทานต่างๆ เป๋นก๋านสลากถวายแก่ภิกษุตี้นิมนต์มาจากวัดต่างๆ เป๋นประเพณีใหญ่สำหรับหมู่บ้านแต่ละวัดนั้นๆ โดยในแต่ละภูมิภาคมีรายละเอียดก๋านจัดประเพณีแตกต่างกั๋นไป เมื่อวัดใดจะหื้อมีก๋านถวายสลากภัต พระอาจ๋ารย์ผู้เป๋นหัวหน้าก็จะก๋ำหนด พร้อมกับคณะกรรมการวัดวาอาราม พระเจ้าพระสงฆ์ ในก๋านทำบุญ ได้ประกาศบอกหื้อกับศรัทธาเจ้าภาพตี้จะทำบุญต๋ามก๋ำหนดวันเวลา หื้อหาก๋วยสลากสำรับกับข้าวเครื่องไทยทานต่างๆ ของต๋น เอามาทำบุญในวัดวาอาราม แล้วก็มีก๋านเขียนสลากเส้น เขียนเบอร์ เขียนเส้นสลาก หมายเลขของตั๋วเก่าตี้ติดกับเส้นสลาก เปื้อพระเจ้าพระสงฆ์เปิ้นได้อ่านแล้วจะไปต๋ามเบอร์ต๋ามเครื่องหมายนั้น แก่เจ้าภาพตี้ได้นำมาถวาย ส่วนมากก็จะได้ทำกั๋นเป๋นก๋วย แล้วก็บางทีก็เป๋นสำรับ เป๋นกะละมังถังเปอะไรต่างๆ นี่ก็ได้ หรือว่าจะมีเป๋นต้นกั๋นขึ้น เป๋นต้นสลาก บางจังหวัดก็เป๋นก๊าง ก๊างหงส์ มีหงส์ มีอะหยังห้อยลงมาตี้ต้นไม้ ต้นสลากนั้น เอาเงิน เอาสตางค์ เอาอะหยังใส่ไป เปื้อถือว่าหงส์ก็จะได้นำข่าวสารบุญนี่บินไปหาผู้ตี้ได้ต๋ายไป หรือว่าไปหาเตวบุตรเตวดา นอกจากนั้นก็จะมีก๋านแสดงพระธรรมเตสนา อานิสงส์ก๋านตานสลากภัตนึ่งกั๋น ได้หื้อก๋านฟังเตสน์ฟังธรรม เนี่ยก็ถวายตานอนุโมทนาบุญแก่ผู้ตี้ได้ล่วงลับดับขันธ์ไป อย่างนี้เป๋นต้น ก็เป๋นประเพณีตี้ม่วนงันกั๋นปอสมควร ถ้านึกอู้เถิงว่าสลากภัตเนี่ย ญาติโยมก็จะตื่นตั๋วตื่นใจ๋กั๋น พร้อมตี้จะไปถวายตานสลากภัต แต่ละท้องถิ่นก็มีจื้อเรียกกั๋น บางตี้ก็ตานก๋วยสลากภัต บางตี้ก็กิ๋นสลาก กิ๋นก๋วยสลาก ซึ่งก็มาจากสลากภัตตะ เป๋นวิธีทำบุญตี้เฮาได้เกิดความนิยมเป๋นประเพณีตางพระพุทธศาสนาตี้พระพุทธองค์ยังทรงสรรเสริญว่า สาวกอรหันต์ตี้จื้อพระโกณฑานะเถระ ซึ่งเป๋นผู้มีโจคดีในก๋านจับสลากได้ตี้นึ่งทุกครั้ง พระสาวกตังหลายก็มีความสงสัยว่า ทำไมจึงมีความโชคดีมาก พระพุทธเจ้าก็ตรัสบอกว่า ภิกษุสงฆ์ตังมวล ต้านพระโกณฑานะเถระนี้เป๋นผู้ชอบทำบุญสลากภัต จึงเป๋นคนโชคดี ดังนี้ ความเป๋นมาในสลากภัตก็มีหลายนิยายหลายเรื่อง แต่ว่าในพระพุทธกาลนั้นตี้มีความประวัติตี้มาอันนึ่งก็คือขณะตี้พระสัมมาสัมพุทธเจ้าพระองค์ได้ประทับอยู่ตี้พระเชตวันมหาวิหารนั้น มีวันนึ่งนางกุมารีผู้นึ่งได้อุ้มเอาลูกน้อยของต๋นนั้นวิ่งหนียักษ์ผู้เป๋นเวรต่อกั๋นหลายจาติหลายกาลเวลามา ติดต๋ามจะทำร้ายลูกของนาง นางก็จวนตั๋วจะวิ่งหนี ยักษ์จะมาเถิงนางแล้วก็วิ่งหนีไปตี้อื่นก็บ่ได้ละ ก็จึงปาลูกอ่อนลูกน้อยตั๋วเองนั้น เข้าไปในวัดพระเชตวันมหาวิหาร และขณะนั้นตี้พระพุทธองค์ทรงแสดงธรรมอยู่ นางก็เอาลูกน้อยวางแตบพระบาท แล้วก็ทูลว่า ข้าแต่พระองค์ผู้เจริญ ขอพระองค์จงโปรดเป๋นตี้เปิ้งลูกน้อยของข้าพเจ้าด้วยเถิด พระเจ้าข้า พระพุทธเจ้าก็หยุดพฤติกรรมตี้จองเวรของกุมาริกายังนาคินี ด้วยก๋านตรัสกำสอนว่า เวรย่อมไม่ระงับด้วยเวร แล้วก็ทรงหื้อนางทั้งสองหันผิดชอบชั่วดี นางยักขินีได้ธรรมะแล้วก็ได้รับศีลห้า แล้วนางก็ร้องไห้สะอึกสะอื้น ได้กราบทูลพระพุทธเจ้าว่านางบ่ฮู้จะไปทำมาหากิ๋นอย่างใด เพราะรักษาศีลไปแล้ว นางกุมาริกาก็จึงรับอาสาจะปานางไปอยู่ตวย นางได้รับอุปการะจากกุมาริกาหลายประก๋าน นึกถึงอุปการะอยากจะตอบแตนคุณ จึงเป๋นผู้พยากรณ์บอกกล่าวเรื่องลมฟ้าอากาศ บอกหื้อนางกุมารีในก๋านทำก๋านเกษตรทำนา เป๋นต้นว่าฝนฟ้าปี๋นี้จะมากจะน้อยเพียงใด ฝนจะแล้ง หื้อทำก๋านเกษตรระดับไหนอย่างใด นางกุมารีก็ได้ปฏิบัติ และมีฐานะดีขึ้น ร่ำรวยขึ้น คนตังหลายก็มีความสงสัย จึงมาถามสาเหตุ นางก็จึงได้บอกว่า นางยักษินีนั้นเป๋นผู้บอกเวลากาละ เหตุก๋ารณ์หื้อกับตั๋วนางนั้นได้ทำก๋านเกษตรพยากรณ์ดินฟ้าอากาศ คนตังหลายก็จึงได้ไปถามไปอุปัฏฐากนางยักษ์ และก็ได้ทำต๋าม ก็ได้ปฏิบัติก๋านทำมาหากิ๋นต๋ามกำแนะนำของนางยักขินี ก็มีก๋านเจริญด้วยทรัพย์สินเงินทองขึ้นมา ด้วยความสำนึกในบุญคุณก็จึงปากั๋นนำเอาเครื่องกิ๋นเครื่องใจ๊อุปโภคต่างๆ นานานะไปปู๋จาคุณแก่นางยักขินี นางยักขินีก็มีของอันมากนัก พวงหลวงหลายก็บ่จ้างจะใจ๊จ่ายอย่างใดนัก ก็จึงได้ทำเป๋นสลากพัด ได้นำพระสงฆ์มาจับสลากพัด สิ่งของต่างๆ นานาตี้นางได้มา โดยก๋านลักอุปโลกนกรรม คือก๋านของตี้ถวายทั้งของมีราคามากราคาน้อย พระสงฆ์องค์ใดได้ของมีค่าน้อยก็บ่หื้อเสียอกเสียใจ๋ ถือว่าเป๋นโจคของต๋นดีหรือบ่ดี ก๋านถวายตานแบบนี้ได้จับฉลากของนางยักษินีก็เป๋นปฐมะครั้งแรกในก๋านประเพณีทำบุญสลากพัดหรือตานสลากในสมัยพระพุทธกาลเป๋นต้นมา อันนี้ก็เป๋นประวัติตี้ได้กล่าวขึ้น ก็พักกั๋นสักกำเนาะ ตะกี้มีเสียงโทรศัพท์เข้ามา อาตมาภาพจะไปดูว่าใผโทรศัพท์มาสักกำก่อนเนาะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ก็มาเถิงช่วงตี้สองของสาระธรรมวัดสลีโสดา พระอารามหลวง พระธรรมจาริก จังหวัดเจียงใหม่ ในเวลาภาคบ่ายวันนี้เนาะ ญาติโยมก็อู้จ๋ากั๋นไปเรื่องสลากภัตตะตานัง เรื่องก๋วยสลาก ตี้ก่ำลังทำบุญกิ๋นตานกั๋นในปัจจุบันนี้ ตี้ได้กล่าวไว้ว่าเป๋นประเวณีก๋านทำบุญตั้งแต่เดือน 12 เป็ง เป๋นต้นมา จ๋นไปเถิงต้นเดือนยี่ก็ดี แล้วแต่ว่าพื้นตี้ในหมู่บ้านในอำเภอตี้เปิ้นได้ตกลงกาละเวลากั๋น ตี้ได้ทำก๋านหื้อตาน ก็ตางเหนือของเฮานี่ก็จะเน้นเรื่องก๋วย ก๋วยน้อย ก๋วยหลวง บางทีก็ใจ๊อย่างอื่นแตน เช่น กะละมัง หรือว่าถังน้ำ แล้วแต่ แต่ก็บ่ทอดทิ้งก๋วย ญาติโยมบ่ทิ้งก๋วยสลาก บางทีก็เอาซ้า เอาตะกร้า เอาของใจ๊ก็ได้ แต่ว่าก็แตนก๋วย ซึ่งมาภาชนะอันนั้นก็ลักษณะคล้ายก๋วย ซึ่งตี้เป๋นภาช ติกแทนไม้ไผ่ ก็ใจ๊ได้ ต้นไม้ไผ่ ทำหื้อมันสูงขึ้น เหลาเป๋นเล่มเป๋นต้นขึ้นไป ทำเป๋นวง แล้วก็เอาห้อยเป๋นจั๊นๆ บางทีก็สามจั๊น ห้าจั๊น เจ็ดจั๊น เก้าจั๊น แต่ละจั๊น เครื่องไตยตานก็เอามาผูกมามัดติดกั๋น จ๋นเถิงจั๊นสุดก็มียอดฉัตรเสียบไว้ ในก๋านทำต้นสลาก กั๋นสลาก แต่ละก๋องแต่ละกั๋นสลากก็ระบุจื้อเบอร์ ของเจ้าภาพ แล้วก็ก๋านทำบุญไปหื้อผู้ตี้เฮาจะประสงค์ไป จะเป๋นผู้ต๋ายก็ดี ตานไว้ไปหน้าก็ดี ตานหื้อทรัพย์ตี้เฮาได้ใจ๊ก๋านใจ๊งานอะหยังได้หมด ถ้าเฮาจะตานไปต๋ามเจตนา ก็ระบุในข้อความในเส้นสลาก พระสงฆ์เปิ้นจับได้ เปิ้นก็จะไปอนุโมทนาหื้อปอนต๋ามเส้นสลากตี้เจ้าภาพได้ระบุเอาไว้ในเส้นสลากนั้น สลากพัดนั้นก็เป๋นค่านิยมในก๋านทำบุญตี้หลังจากเสร็จว่างจากก๋านทำนาก๋านเกษตร แล้วก็ช่วงนั้นก็ผลหมากรากไม้ หมากกุ๊กกล้วยอ้อย ส้มเกี้ยงส้มหวานก็มีมาก เจริญสมบูรณ์ แล้วประชาชนตังหลายก็ได้เดินทางเข้าวัดเข้าวา ได้กราบไหว้พระเจ้าพระสงฆ์ตี้ได้อยู่จ๋ำพรรษาอยู่ตลอด 3 เดือน แล้วก็มีโอกาสได้หื้อสงเคราะห์หื้อตานแก่คนตุ๊กข์คนยากตวย และอานิสงส์ตี้ได้ทำบุญก็จะแรงกล้าในช่วงเข้าพรรษา เพราะได้ทำกั๋นอย่างพิถีพิถัน มีโอกาสหาเงินปัจจัยมาทำบำรุงเสนาสนะตี้เฮาเคารพบูชาเป๋นพระธาตุเจดีย์วิหารอะไรต่างๆ นานาในวัด ก็ด้วยเหตุผลตังปวงนี้ คนล้านนาไทยเมืองเหนือก็มีนิยมก๋านหื้อตานสลากพัด หรือว่าก๋วยสลาก กิ๋นสลาก กิ๋นก๋วยสลากก็ว่ากั๋นไป ถ้าวัดใดจัดสลากพัด ก็จะบ่ได้ตั้งธรรมหลวง แต่วัดใดตั้งธรรมหลวงก็บ่ตานก๋วยสลาก แต่บางวัดก็ตึงสลากพัดตึงธรรมหลวง แล้วแต่ว่าก๋ำลังศรัทธาจะมีตี้จะทำได้ในแต่ละหมู่บ้านแต่ละวัด เส้นสลากตี้เฮาได้ทำ ก็จะสมัยโบราณก็จะเขียนในลาน ในลาน ใบลาน ต้นลานน่ะ ตี้ยาวประมาณสักช่วงแขน หรือว่ากระดาษแข็งๆ มาทำเหมือนคล้ายๆ ใบลาน แล้วก็เขียนจื้อเจ้าภาพ เจ้าศรัทธาระบุจะทำบุญลงในเส้นสลาก สลากก๋องนี้ก๋วยนี้ นายแก้วนางดี ขอตานไปหื้อกับต๋นกับตั๋วไว้ในภายภาคหน้า ก็หมายถึงถวายตานอุทิศส่วนกุศลไว้สำหรับตั๋วเอง เมื่อล่วงลับไปแล้วก็จะได้รับเอาของไทยตานนั้นในปรโลกไปหน้า ซึ่งความเจื้อของจาวพุทธ พุทธศาสนิกชนทั่วไปว่า เมื่อทำบุญถวายตานไว้ในพระพุทธศาสนาแล้ว เมื่อล่วงลับดับขันธ์ไปก็จะได้เสวยอานิสงส์ผลบุญนั้นในโลกหน้า และจะมีก๋านอุทิศส่วนกุศลหื้อญาติปี้น้องผู้ล่วงลับไปแล้ว ผู้ข้านายหนาน เสนา นางบัวคำ บ้านวังขอน ได้ขอตานสลากก๋วยนี้ไปหื้อแม่หม่อนจันตา ผู้เป๋นแม่ตี้ได้ล่วงลับไป ขอหื้อได้ไปเถิงสุขสุคติด้วยแด่เต๊อะ เหล่านี้เป๋นต้น ในก๋านเขียนเส้นสลาก และเส้นสลากนั้นก็จะแบ่งรวมกั๋นเป๋นสามก๋อง ก๋องนึ่งก็เป๋นของพระเจ้า เอาเข้าวัด ส่วนก๋องตี้สองก็เป๋นของพระสงฆ์ ส่วนตี้สามก็เป๋นพระเณรรวมป้ออาจ๋ารย์ มีเหลือจากนั้นก็จะเป๋นอุปคุตกา เป๋นเสื้อวัดเสื้อวา ก็แล้วแต่ว่าวัดตี้เปิ้นมีเส้นนัก เปิ้นจะเอาถวาย ก็ปัจจัยนั้นก็จะเอาเข้าวัดวาอาราม บำรุงวัดวาอาราม ก๋วยน้อยก็จะเป๋นฉลอม เรียกว่าก๋วยขี้ปุ๋ม ก๋วยหลวง ก็ใหญ่ขึ้นมาแหมระดับนึ่ง มีอะหยังนักกว่าก๋วยน้อยไปนิดไปหน้อย นักไป แล้วก็ใส่ยอดปัจจัยทำบุญต๋ามลักษณะของก๋วยน้อยก๋วยใหญ่ ถ้าสมมุติว่าก๋วยน้อย 50 ก๋วยหลวงก็ประมาณ 100 บาท อย่างนี้เป๋นต้น แล้วก็จะมีสลากโจก ก๋วยสลากโจก ต้นสลากโจก คนตี้มีฐานะปอมีปอกิ๋น บ่ขัดบ่สน ก็จะทำสลากโจก สลากสร้อย ตี้ทำพิเศษกว่าธรรมดา สมัยก่อนก็จะเป๋นต้นกั๋น ต้น ตี้มีของห้อยลงมา เป๋นต้นใหญ่ บางหมู่บ้าน บางจังหวัดก็จะเป๋นฮูปเฮีย ฮูปหงส์ ก็แล้วแต่ว่าเปิ้นจะจัดสรรแต่งแป๋ง เอาของกิ๋นของใจ๊สะปะนานา เอาใส่ไว้หั้น ถ้วยถาดกะละมังถังถ้วย หมากปูกล้วยอ้อย จ่อน้อยตรงใจ๋ ของใจ๊ของกิ๋น หม้อไหสะไหลปาก เอาใส่ไป ถือว่ามีอยู่ตี้หั้นหมดสะปะของกิ๋นตี้ได้ดำรงเลี้ยงชีพตั๋วเก่า เอาไว้ในสลากจกตี้หั้น แล้วก็เอาถวายตานหื้อเปิ้นจับเส้นสลากตี้เฮาได้ทำ ก็เป๋นโจก ก็คือจะดีกว่าก๋วยใหญ่ก๋วยน้อยนั้นไปแหมระดับนึ่ง เส้นสลากก็จะได้ระบุไว้เป๋นต้นสลากโจก ถวายตานอย่างนี้เป๋นต้น เรียกว่าต้นกัลปพฤกษ์ก็ได้ บางท่านนำเอาไม้ไผ่เนี่ย ไม้ฮวกไม้ไผ่เอามาเป๋นเสา แล้วก็ทำเป๋นต้นสี่เหลี่ยมก็ได้ วงกลมก็ได้ เอามีเป๋นวงเป๋นวงเป๋นจั๊นขึ้นไป แล้วก็เอาของต่างๆ ห้อย อย่างเฮาหันตังวัดพระบาทห้วยต้ม วัดครูบาวงศ์ ครูบาปี๋ เปิ้นก็ โอ้ เป๋นต้นใหญ่สูงเป๋นเกือบสุดเส้าไม้ซางไม้ไผ่นะญาติโยม เอาผ้าเอาหยังห้อยลงมา แล้วก็ในเป๋นวงนั้นก็จะเอาของกิ๋นของใจ๊ใส่เต๋มไปหมด ตังลุ่มก็เป๋นฟักแฟงแตงเต้า ถือว่าสะปะของอุปโภคบริโภคก็อยู่ในหั้น ผ้าจีวร ผ้าสบงก็เอามาห้อยลงมา หื้อเป๋นจั๊นเป๋นจั๊น เอาถวายเป๋นของใจ๊ มีตึงจ้องตึงของตี้เอาห้อยลงมาน่ะ สมุดดินสอปากกา ผ้าขาว อะหยังตี้เป๋นของกิ๋นของใจ๊ในมนุษย์ลุ่มใต้เนี่ย ก็เอาห้อยไว้หั้นหมด เรียกว่าต้นกัลปพฤกษ์ จะเอาเป๋นสลากโจก หรือจะเอาตานเข้าวัดเลยก็ได้แล้วแต่ ก็ถือว่าเป๋นก๋านหื้อตานในประเพณีสลากพัดเหมือนกั๋น ก็สืบเนื่องตี้ได้มีทำบุญแล้วก็จะมีอานิสงส์ตี้หื้อได้ถวายตานสลากพัด เพื่อหื้อกำจัดความตระหนี่ถี่เหนียว หื้อเป๋นก๋านผู้แบ่งปั๋นหื้อตานเหล่านี้เป๋นต้น เพราะในชาดกในชาตกะก็มีเรื่องเล่าเหมือนกั๋น จากตี้ได้เล่าไปเรื่องนางยักขินี ก็มีในอดีตกาลตี้พระพุทธเจ้าพระองค์นึ่งตี้มีนามว่าปทุมมุตตระ อาศัยอยู่ในสาวัตถีนคร เป๋นตี้โคจรบิณฑบาตข้าวน้ำอาหาร ก็มีสองผัวเมียสามีภรรยาคู่นึ่ง เป๋นคนทุกข์คนยากอนาถา อยู่ในพระนครตี้นั้น แสวงหาเลี้ยงชีพด้วยก๋านหาหลัวขาย หาฟืนขาย ฮับจ้างขายหลัวขายฟืน และอยู่มาวันนึ่ง ผู้เป๋นสามีพิจารณาดูก๋านเลี้ยงชีพตี้ฝืดเคือง ก็มานึก ก๋านทำมาหากิ๋นมันฝืดมันเคือง เนื่องจากต๋นคงจะบ่ได้ทำบุญกุศลมาแต่ในอดีต และปัจจุบันนี้ก็จะหื้อเกิดเป๋นลักษณะนี้ ก็มีก๋านหื้อตาน รักษาศีล ฟังธรรม เจริญเมตต๋าภาวนา เพื่อในจาติปางก่อนเฮาบ่ได้ทำคุณงามความดีมามากนัก และจาตินี้ก็เป๋นคนทุกข์คนจ๋น ปัญญาก็ไร้ทรัพย์ ก็มาพิจารณาก็อยากจะทำบุญหื้อเป๋นขุมทรัพย์เสบียงไว้ในปรโลกไปหน้า ก็ปรึกษากับเมียกับภรรยา ต๋ามเจตนาตี้ได้กล่าวไว้ เมียก็คล้อยต๋าม ด้วยความปีติยินดี ก็รีบจัดแจงหาเครื่องไทยทาน ต๋ามสมควรแก่ก๋ำลังของต๋น แล้วก็นำไปสู่อาราม ทำเป๋นสลากพัดกับมหาชนตังหลาย สามีภรรยาคู่นั้นก็จับสลากถูกภิกษุรูปนึ่งได้นำเข้าไปถวายด้วยความปีติยินดี แล้วก็ตั้งความปรารถนา ด้วยเตจะพละบุญนี้ขอหื้อข้าพเจ้าบริบูรณ์ไปด้วยยศศักดิ์สมบัติบริวาร ขึ้นจื้อว่าความทุกข์ไร้ เข็ญใจ๋ในชาตินี้ก็จะได้มีแก่ข้าพเจ้าในภพต่อๆ ไป สองผัวเมียนั้นก็ได้อยู่มาจ๋นสิ้นอายุขัย ทำก๋านกาลกิริยาต๋ายไปก็ไปเกิดในสวรรค์ สิ้นบุญแล้วก็มาเกิดเป๋นพระเจ้าสัทธาติสสะในเมืองปาราณสี พระเจ้าสัทธาติสสะนั้นก็ครั้นกลับมาก็ได้เกิดมาเป๋นพระตถาคตะ พระสัมมาสัมพุทธเจ้า อันนี้เองตี้พระองค์ได้แสดงธรรมเตสนาเหล่าพุทธบริษัทตังหลาย มีพระเจ้าปเสนทิโกศลเป๋นต้น ก็จื้นจมผละตานในก๋านถวายสลากภัตเป๋นอันมาก อันเป๋นตี้มาของสลากภัตในจาตกะในอดีตแหมเรื่องนึ่ง เรื่องอานิสงส์ของก๋านหื้อตานนี่ญาติโยม เพราะฉะนั้นประเพณีก๋านหื้อตานสลากภัตตี้ได้ทำบุญกั๋นก็เป๋นเรื่องราวตี้เฮาได้หื้อตานโดยบ่ได้เจาะจงแก่พระสงฆ์ ได้มาจับเส้นสลากตี้เฮาได้ถวายตาน บางตี้ก็ได้กล่าวเถิงเรื่องละอ่อนเลี้ยงควายก็มีญาติโยม เรื่องประวัติสลากภัตนี่นะ ละอ่อนเลี้ยงควายก็เกี่ยวด้วยว่าในครั้งนึ่ง ทุกคนตี้เป๋นละอ่อนเลี้ยงควายนั้นก็ออกไปทำมาอาชีพของตั๋วเก่าก็จ้วยป้อจ้วยแม่ทำมาหากิ๋นเลี้ยงควายอยู่ก๋างต้งก๋างนาก๋างป่า อยู่เป๋นประจ๋ำทุกวัน และก็ทุกวันป้อแม่ก็ห่อข้าวหื้อเอาไปกิ๋น เป๋นกลุ่มกั๋นเลี้ยงควายอยู่ก๋างป่าก๋างต้ง ก็เถิงเวลาใก้เตี้ยงก๋างวันก็จะเอานำห่อข้าวมากิ๋นบนห้างก๋างต้งก๋างนาตี้ได้ไปเลี้ยงควายกั๋นเป๋นประจ๋ำ แล้วครั้งนึ่งก็มีพระสงฆ์ได้เดินตางธุดงค์ผ่านมา ก็มาพักยั้งอยู่ตี้กระท่อมป๋ายนาห้างต้งนั้น ก็ได้ฉันเจ๊า พระสงฆ์ตังหลายก็ได้กล่าวอู้กั๋น ละอ่อนน้อยก็หลบอยู่ตังปื๊นฟังว่าพระเจ้าพระสงฆ์เปิ้นได้อู้กั๋น ก็มีความกึ๊ดใจ๋ว่าจะเอาห่อข้าวตี้ต๋นได้เอามากิ๋นในก๋างวันตี้มาเลี้ยงควายดั่งทุกวันนั้น เอามาถวายตานแก่พระสงฆ์ และก็ในหมู่สงฆ์นั้นก็มีตุ๊เจ้าเฒ่าเถระ คนใดก็ใค่ตานหื้อพระเถระต๋นนั้น พระเถระต๋นนั้นก็ได้แนะนำว่าหื้อเด็กน้อยเลี้ยงควายตังหลายนั้น เอาห่อข้าวนั้นไปใส่เบอร์ ใส่เครื่องหมาย เป๋นของตั๋วเอง แล้วก็เอาเบอร์นั้นน่ะ เอามาก๋องไว้หื้อพระสงฆ์ได้จับสลาก ได้ของใผก็ได้กิ๋นของอาหารของเด็กน้อยแต่ละคนนั้น นี่ก็เป๋นบุญสลากแหมต๋ำนานนึ่งตี้ได้กล่าวเถิงละอ่อนเลี้ยงควายในอดีตกาล ซึ่งเป๋นก๋านตานสลากภัตตานก๋วย ตี้เฮาได้ถือว่าแบ่งปั๋นโดยก๋านจับสลาก ก็เป๋นตี้มาเรียกว่าสลาก คือก๋านแบ่งก๋านปั๋น บ่ได้จ๋ำเพาะเจาะจงเป๋นของใผคนใด เป๋นสังฆตานหลวง สังฆตานหมู่ ซึ่งต๋นได้ก็ถือว่าของทั้งหมดน่ะ ตี้เฮาตานน่ะ ถือว่าเป๋นพระสงฆ์ทั้งปวงตี้มาในตี้นั้น นี่ก็เป๋นเรื่องราวก๋านทำบุญสลากภัตนะ ตี้ได้ไปร่วมกิ๋นตานตี้กรุงเทพฯ ก็ดี และก็ก่ำลังตานกั๋นในปัจจุบันนี้ก็ดี ตี้พ่อแม่ศรัทธาได้ทำบุญหื้อตานกั๋น เขียนเส้นสลากตานหื้อแก่พญาอินทร์ ตาพรหม ครุฑ นาค น้ำ ปรมัย ไอ้สวน ไปหาป้อหาแม่ ป้ออุ๊ยแม่หม่อน ก็เป๋นก๋านตานตี้ได้เรียกว่าสลากภัต เปิ้นจะมีเส้นสลากบอกไว้ หื้อเฮาได้เขียนได้ปรารถนาในเส้นสลากภัต บางตี้ก็ยังมีก๋านโอกาสเวนตาน ก๋านแสดงธรรม เปื้อได้หื้อเป๋นผลานิสงส์ของก๋านหื้อตานสลากภัตตี้ได้ประพฤติปฏิบัติกั๋นมา แต่อดีตกาล และในอานิสงส์สลากภัตตี้เฮามีก๋านกล่าวกำถวาย เปิ้นก็อปโลกนะสังฆทาน ว่าขอพระสงฆ์ทั้งปวง จงฟังข้าพเจ้า ป้อออกศรัทธา ทายกทายิกาตังหลาย ได้นำเอาสลากภัตตาหารมาเป๋นตานสังฆทานแก่พระสงฆ์ ตังปวงย่อมมีอานิสงส์ พุทธองค์บ่ได้จ๋ำเพาะเจาะจงเป๋นของต๋นใดต๋นนึ่ง ก็เป๋นของแก่สงฆ์ทั่วสังฆมณฑล พุทธเจ้าก็ได้ตรัสว่า หื้อแจกกั๋นต๋ามบรรดาตี้มาเถิง ดังนั้นตี้ข้าพเจ้าจะสมมุติต๋นเป๋นผู้แจกสงฆ์ ขอพระสงฆ์จงเห็นสมควร ถ้าเห็นสมควร ถ้าบ่สมควรก็จุ่งได้ทักท้วงขึ้นในท่ามกลางสงฆ์ อย่าได้เกรงใจ๋ ถ้าสมควรดีงามแล้วก็หื้อนิ่งดักอยู่ ถ้าพระสงฆ์ได้ดักนิ่งอยู่ก็ บัดนี้ข้าพเจ้าตังปวงก็จะเป๋นผู้แบ่งแจกสลากภัตนี้ ก็มีกำกล่าวเป๋นภาษาบาลีว่า อะยัง ปัทมะ ภาโค มหาเถรัสสะ ปาปุณาติ ส่วนตี้นึ่งย่อมเถิงแก่พระเถระผู้อยู่เหนือข้าพเจ้า อวเสสา ภาคา อัมหากัง ปาปุณาติ ส่วนตี้เหลือจากพระเถระผู้ใหญ่ก็ย่อมเถิงแก่ข้าพเจ้าตังหลาย ต๋ามบรรดาตี้มาเถิงพร้อมกั๋นทุกรูป ตลอดเถิงสามเณรคฤหัสถ์ญาติโยมด้วยเทอญ นี่ก็เมื่ออุปโลกน์แล้วก็จะได้แจกเส้นกั๋น อานิสงส์อันนึ่งตี้เปิ้นกล่าวในธรรมอานิสงส์ตานสลากภัตฉบับบ้านต้อ ป่าตัน อำเภอเมืองเจียงใหม่ เปิ้นได้กล่าวว่า พระพุทธเจ้ากล่าวสรรเสริญตานวัตถุพระสงฆ์ว่ามีผละอานิสงส์ เป๋นคาถาความว่าบุคคละญิงจายได้ถวายตานสลากภัตแด่พระสงฆ์ก็จะไปเกิดเป๋นพระอินทร์ได้เจ็ดจาติ ได้อยู่ในสวรรค์ต๋ามลำดับเถิงปรนิมมิตวสวัตตีเจ็ดจาติ แล้วก็ลงมาเกิดเป๋นพระเจ้าจักรพรรดิได้ปันจาติ เป๋นเจ้าเมืองน้อยใหญ่บ่อาจจะนับจาติได้ แล้วไปเกิดเป๋นเศรษฐีผู้มีทรัพย์ ก็ว่าด้วยสลากภัต เกิดมาจาติใดก็เป๋นผู้มีก๋ำลังดี ปราศจากโรคาพยาธิ มีรูปร่างหน้าต๋างดงาม มีเสียงไพเราะม่วนเพราะหู เป๋นตี้ฮักแก่คนและเตวดาตังหลาย ในภายภาคหน้าก็จะได้บรรลุเป๋นพระอรหันต์ เป๋นพระอรหันต์ได้เถิงพระนิพพานในตี้สุด ก็มาจากอานิสงส์สลากภัตในธรรมอานิสงส์ตานสลากของธรรมฉบับบ้านต้อ ต๋ำบลป่าตัน อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งเป๋นรหัสไมโครฟิล์ม ในอดีตเปิ้นตี้ได้กล่าวไว้ ก็ได้นำมาเล่าอู้กับปี้น้องศรัทธาต้านสาธุชนตังหลาย ในสลากภัตตตานัง ก็ได้ปอลิปุณณัง ปอละมวล ปอตี้เข้าใจ๋กั๋น ช่วงนี้ก็ได้กิ๋นได้ตานกั๋น บ่ว่าบนดอยลุ่มดอย ตี้ได้หื้อตานก็อนุโมทนาทุกท่าน วันนี้ก็มีของคณะกลุ่มหนุ่มสาว ซึ่งมีประธานกลุ่มหนุ่มสาวเปิ้นได้เจาะจงหมายเอาวัดสลีโสดา รถด่วนขบวนพิเศษธรรมะก๋างพรรษามาจอดตี้วัดสลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ ในวันตี้ 10 ตุลาคม ซึ่งทุกท่านก็คงได้ยินก๋านประชาสัมพันธ์ข่าวสารตางสถานีวิทยุอยู่ ครั้งตี้ก่อนนั้นก็เป๋นวันตี้ 2 ตุลาคมตี้วัดฝายหิน เจ้าของสถานีวิทยุ แล้วก็วันตี้ 10 ตุลาคม ก็จะมาตกต๋าตี้วัดสลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ ก็จะเริ่มตั้งแต่ 18 นาฬิกาเป๋นต้นไป เป๋นวันศีลตวยญาติโยม เป๋นวันศีล วันพระ ก่อนตี้จะออกพรรษา ในแหมบ่กี่วันนี้นะ ญาติโยมก็มาดูสถานตี้ ได้ตระได้เตรียมกั๋น ก็จะมีศรัทธาญาติโยมตี้เป๋นสมาชิกรถด่วนขบวนพิเศษ เข้ามาวัดสลีโสดา ก็ขอยินดีต้อนรับทุกๆ ท่าน แล้วก็ขอเมตต๋าตางอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ได้เมตต๋ามาจ้วยถ่ายทอดกิจกรรม หื้อปี้น้องต้านตังหลายได้ชมได้หันตึงภาพและเสียงตวยเนาะ ในวันตี้ 10 ตุลาคม เป๋นวันศีลวันพระตวย วันนี้ก็ได้มาเล่าอู้จ๋ากั๋นไปหมดกาละเวลา ต้านใดจะมีอะหยังสอบถามต้านพระครูก็โทรมาก็ได้ หลังไมค์ก็ได้เน่อ 061 178 5839 061 178 5839 เป๋นเบอร์ของต้านพระครูปัญญาสังฆการ จะสอบถามอะหยังก็ได้ตลอดเน่อ วันนี้ขอความสุขความสวัสดี จงมีแก่ต้านผู้ฟังตังหลายจุผู้ในคน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง